최신형 삼성전자 8521 도어 양문형 냉장고는 공간 활용과 세련된 디자인이 조화를 이루는 최고의 선택입니다. 넉넉한 용량으로 가족 모두의 식재료를 신선하게 보관할 수 있으며 스마트한 냉장 기술로 음식의 신선도를 오래 유지해줍니다. 방문 설치 서비스가 제공되어 설치 과정이 간편하고 깔끔한 외관은 주방 인테리어와 완벽하게 어우러집니다. 에너지 효율도 뛰어나 경제적이면서도 실용성을 갖춘 이 제품은 현대 가정의 필수품으로 강력 추천드립니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.